హలో ఫ్రెండ్స్, మనం వ్లాగ్స్కి స్వాగతం. ఎట్లా ఉన్నారండి అందరూ? ఐఎమ్ డూయింగ్ గుడ్. ఐ హోప్ ఆల్ ఆర్ స్టేయింగ్ హోమ్ అండ్ బీ సేఫ్ అండి, యాజ్ ఐ ఆల్వేస్ టెల్. ఇవాళ ఫ్రిడ్జ్ ఆర్గనైజేషన్ గురించి చూపిస్తాను. బోల్డ్ అనే టిప్స్ ట్రిక్స్ నేను ఎలా పెట్టుకుంటాను అనేది చెప్తాను. యాజ్ ఐ ఆల్వేస్ మెన్షన్, ఒకళ్ళకన్నా యూజ్ అయితే ఐల్ బీ వెరీ హ్యాపీ ఫర్ ఇట్. మా ఫ్రిడ్జ్ ఇది whirlpool ఫ్రిడ్జ్ అండి. చూడండి, నేను 5'6" హైట్. యాక్చువల్గా అది ఎంత హైట్ ఉందో చూడండి. బాగా తినే వాళ్ళకి పెద్ద ఫ్రిడ్జ్ అవసరము. సో ఫస్ట్ పాయింట్ ఈజ్, మీరు ఫ్రిడ్జ్ మీకు నిజంగా అంత పెద్దది కావాలా అనేది డిసైడ్ అవ్వండి. సెకండ్, మనకి తగ్గట్టుగా, అంటే మనము దోశ బ్యాటర్ కావచ్చు, ఇడ్లీ బ్యాటర్, ఇండియన్ ఫుడ్స్లో అవన్నీ ఎక్కువ ఉంటాయి కాబట్టి ర్యాక్స్ ఏవైతే అడ్జస్ట్మెంట్ ఉంటాయో అవి బాగా చూసుకోండి. సో లెట్స్ గెట్ స్టార్టెడ్. ఐ విల్ నాట్ వేస్ట్ ద టైం. సో నేను ఎలా పెట్టుకుంటాను అనేది నేను ఇవాళ చూపిస్తాను. సో అదండి, నేను ఇలా ఒక క్యాలెండర్ అండ్ పైన ఒక ప్లాంటర్ పెట్టుకున్నాను. చాలా సింపుల్గా పెట్టుకున్నాను. సో ఇది లుక్ అండి. కొన్ని బొమ్మలు ఇది నేను తయారు చేశాను, చిన్న ప్లాంటర్ లాగా. అండ్ ఓపెనర్ కంపల్సరీగా పెట్టుకోండి, దేనికైనా యూజ్ అవుతుంది. అండ్ డీటెయిల్స్ ఇవ్వండి ఫ్రిడ్జ్వి, యాక్చువల్గా దాని బాడీ కెపాసిటీ ఎంత ఏంటి అనేది జస్ట్ అక్కడ ఇచ్చాను. సో ఫస్ట్ మీరు స్విచ్ ఆఫ్ ద పవర్ ప్లగ్ అండి, రిమూవ్ ఇట్ ఫ్రమ్ ద సాకెట్. అండ్ సెకండ్ వర్క్ విల్ బీ కంప్లీట్గా ఉన్న వెసల్స్ అన్నీ తీసేసి పక్కన పెట్టేసేయండి. చూడండి ఎంత మెస్సీగా ఉందో. యాక్చువల్గా 1 monthకి ఒకసారి మీరు ఇలా, లేదా 2 monthsకి ఒకసారి చేసుకున్న డీప్ క్లీనింగ్ చాలు. సో సాస్ బాటిల్స్ కావచ్చు, చింతపండు రసం కావచ్చు, ఇలా ఈవెన్ ఫ్రీజర్ మొత్తం ఎంటీ చేసేసేయాలన్నమాట. అండ్ ఇవన్నీ మీకు సాకెట్స్ ఇస్తారు కదా పెట్టడానికి, బాటిల్స్ అవి కూడా వీలైతే తీసేసేయండి. అండ్ అవన్నీ తీసేసి నేను ఐ వాష్ ఇట్ డైరెక్ట్లీ ఇన్ ద వాష్రూమ్. తీసుకుపోయి శుభ్రంగా కడిగేస్తానండి నేను. సో ఇలా వేసేసుకొని మీరు బాల్కనీలో కాసేపు ఆరబెట్టేసుకోవచ్చు. టిల్ దెన్ వీ విల్ క్లీన్ ద ఫ్రిడ్జ్ అనమాట. అంతవరకు దిస్ విల్ గెట్ డ్రైడ్ అప్. చూడండి ఇలా. సో నౌ కమింగ్ టు ఇట్, నేను ఒక సొల్యూషన్ చెప్తాను మీకు. ఇక్కడ 1 స్పూన్ వెనిగర్ తీసుకున్నామండి, మామూలు యూస్ చేసేది. అండ్ అలాగే బేకింగ్ సోడా అంటాం కదా, పౌడర్ కాదు, అది నేను 1 టీ స్పూన్ వేసేసాను. అలాగే ఇందులో ఒక 5 టీ స్పూన్స్ వాటర్ వేసామన్నమాట. ఇప్పుడు ఇది ఇట్ వర్క్స్ యాజ్ ఎ సొల్యూషన్ అండి. మనకి భలే పనిచేస్తుంది, మంచి షైన్ వస్తుంది. ఇప్పుడు చూడండి, ఫ్రిడ్జ్కి ఇలా మీకు రబ్బర్ ఉంటుంది కదా, ప్లీజ్ చాలామంది చెప్తారు యూ కెన్ రిమూవ్ ఇట్ అండ్ కీప్ అని. డోంట్ డూ దాట్. ఇఫ్ యూ డూ ఇట్ ఆ ఎలాస్టిసిటీ తగ్గిపోతుందండి. సో నేను చెప్పిన సొల్యూషన్లో మీరు ఇయర్ బడ్ ఉంటుంది కదా, జస్ట్ అది డిప్ చేసి మీరు ఆ లైన్స్ మధ్యలోకి ఇలా తీసేస్తూ మీరు నేను చూపిస్తున్నట్టుగా చూడండి, మీకు అక్కడ అంత క్లీన్గా కనబడుతుంది కదా, లోపల మీకు అంత డర్ట్ ఉంటుందన్నమాట. సో మీరు ఇది 2 monthsకి 3 monthsకి ఒకసారి చేస్తే మీకు అంత కూడా రాదు. సో ఇది చాలా ఈజీ అండి. ఇన్స్టెడ్ ఆఫ్ రిమూవింగ్ ద రబ్బర్ అండ్ క్లీనింగ్ ఇట్, చూడండి నేను మళ్ళీ మీకు చూపిస్తున్నాను. నిదానంగా, డోంట్ ఓపెన్ ఇట్ టూ మచ్, నిదానంగా మీరు ఇయర్ బడ్ని తీసుకొని క్లీన్ చేస్తే అలా మీకు డర్ట్ అంతా వచ్చేస్తుంది. దట్ ఈస్ 1 point. సెకండ్, ఇప్పుడు ఈ సొల్యూషన్ ఉంది కదా, మీరు కావాలంటే ఈ స్ప్రే బాటిల్ వేసుకోవచ్చు, లేదంటే ఇలా క్లాత్లో పెట్టేసి మీరు ఫ్రిడ్జ్ కార్నర్స్ కూడా క్లీన్ చేయొచ్చండి. బికాజ్ ఆఫ్ వెనిగర్ అండ్ బేకింగ్ సోడా ఆ స్మెల్ వల్ల కూడా మీకు ఏది కూడా వాసన రాకుండా ఓడర్ ఫ్రీ అయిపోతుంది అనమాట. చూడండి మీరు ఎంత బాగా వచ్చేస్తుందంటే, కింద చూడండి మీకు ఇప్పుడు నేను మళ్ళీ చూపిస్తాను. తీసేటప్పుడు కొన్ని పదార్థాలు పడిపోతాయి, మనం ఇప్పుడు ఆకుకూరలు ఎండిపోవచ్చు, అలా ఏదన్నా కావచ్చు, మీరు ఈజీగా క్లీన్ చేసేసేయచ్చండి. సో ఈవెన్ ఫ్రీజర్ సెక్షన్ కూడా ఇట్స్ ద సేమ్ పార్ట్. యాజ్ ఐ టోల్డ్ యూ, ఫ్రీజర్ చల్లగా ఉంటుంది కాబట్టి యువర్ మిల్క్ ఆర్ కర్డ్ వాట్ ఎవర్ యూ హ్యావ్, యూ కెన్ స్టోర్ దేర్ టిల్ ద క్లీనింగ్ ఈజ్ హ్యాపెనింగ్. అండ్ నేను ఇక్కడ చూడండి, చీజ్ తర్వాత బటర్ అవి ఉంటాయి కదా, పాల ప్యాకెట్, ఐస్ క్యూబ్స్ వేసేసి ఇలా పెట్టేస్తానమాట. వితిన్ 1 hour అవి పాడవకుండా ఉంటాయని. సో ఫ్రీజర్ సెక్షన్ మళ్ళీ సేమ్ వే యాజ్ ఐ మెన్షన్, మీరు అన్నీ ఖాళీ చేసేసి క్లీన్ చేసేసుకోండి. మళ్ళీ ఇంటాక్ట్ అవి పెట్టేసుకోండి, వాట్ ఎవర్ యాక్సెసరీస్ ఇచ్చినవి. సో చూడండి, మనకి ఇలా షీట్స్ దొరుకుతాయండి. మీకు ఇది వద్దు అంటే ఇలా మీకు ప్లేస్మెంట్ మ్యాట్స్ ఉంటాయి కదా, వాడేసినవి అవి వాడుకోవచ్చు. నౌ ప్రీ ప్లానింగ్ ఏంటా అనుకుంటున్నారా? ఏం లేదండి, ఐ టుక్ 2 కట్టలు పాలకూర తీసుకొని ఇది ప్యూరే చేసి రెడీ పెట్టుకుంటాను నేను. అలాగే మునగాకు లేనిది నాకు అసలు వీక్ మొత్తంలో ఒకసారన్నా నేను ఏదో ఒకటి చేస్తాను. సో మునగాకు ఎప్పుడు రెడీ పెట్టుకుంటాను, డ్రై కావచ్చు, మామూలు అలా కూడా కావచ్చు, ఫ్రెష్. ఇది గోంగూర అంటాం కదా, హై ఐరన్ కంటెంట్ ఉంటుంది. మా అనీమియా ప్రాబ్లం ఉన్న వాళ్ళు కూడా మంచిగా ఐరన్ కంటెంట్ తినచ్చండి. ఏదైనా ఓవర్ డోస్ మంచిది కాదు. సో 10 daysకి ఒకసారి లేదా పచ్చడి చేసుకొని
చేసుకొనో పప్పు చేసుకొనో తినచ్చు. సో ఇలా నేను మీల్ ప్రెప్కి బెండకాయలు కావచ్చు అన్నీ క్లీన్ చేసుకొని నేను ఇలా పెట్టేసుకుంటాను. ఇట్ ఈస్ సో హ్యాండీ అండి. ఇవి చిక్కుడు అంటాం కదా, వాటిని కూడా పెట్టేసుకున్నాను చూడండి. యాజ్ ఐ మెన్షన్, నేను అంత ఫ్యాన్సీ థింగ్స్ ఏం వాడను. సో ఇక్కడ మీకు నోట్ చేసుకోవడానికి ఏదైనా ఉన్న నోట్ ప్యాడ్ చిన్నది పెట్టుకున్నాను. సో ఆఫ్టర్ క్లీనింగ్ అండ్ మీల్ ప్లానింగ్ ఇలా ఉంటుందండి ఫ్రీజర్ సెక్షన్. ఈ సమోసా పట్టి అంటాం కదా, మై సన్ వాజ్ ఆస్కింగ్ ఇట్. సో నేను రెడీమేడ్ తెచ్చి రెడీ పెట్టాను. ఐ నీడ్ టు డూ ఇట్. అండ్ ఔరేకాయ అంటారు ఇక్కడ బెంగళూరులో, ఇది చాలా ఫేమస్గా భలే టేస్టీగా ఉంటుంది. అది ఆమ్లా ఇవన్నీ సీజనల్ కాబట్టి నేను కొన్ని ఎక్సెస్ అలా పెట్టుకుంటాను ఫ్రీజర్లో. తర్వాత బఠానీ, స్వీట్ కార్న్ మనకు వచ్చింది. అండ్ ఇక్కడ మీకు ఈ వైట్ది ఏంటి తెలుసా, అది ఎక్స్పైరీ డేట్స్ చీజ్ది కూడా నేను రాసి పెట్టుకుంటాను, మొజరెల్లాది. సో నేను అట్టలో కాకుండా ఇలా డబ్బాలో సేవ్ చేసుకుంటాను. అండ్ దిస్ స్మాల్ లిటిల్ పౌచ్ ఐ లైక్ అండి. ఇప్పుడు మీకు వస్తాయి కదా చిల్లీ ఫ్లేక్స్ అలాంటివి సాసులు అవి పెట్టుకోవచ్చు. అండ్ ఇదేమో పచ్చి కొబ్బరి అండి, ఫ్రెష్ కోకోనట్ పెట్టుకోవడానికి. తర్వాత కొన్ని మసాలాస్, ఇంక ఇది మీ ఇష్టం. నేను చాలా తక్కువ చింతపండు వాడతాను, ఎక్కువ మటుకు ఆమ్లా, నిమ్మకాయ అలా టమాటోస్ వాడుతూ ఉంటాను. సో ఈ మసాలా పొళ్ళు కొన్ని స్పెషల్గా ఉన్నవి మటుకు ఫ్రీజర్లో పెట్టుకున్నాను. ఇది ఇంట్రెస్టింగ్, ఈ పౌడర్ ఏంటంటే బాగా ఎండాకాలం వచ్చినప్పుడు చింతపండుని క్లీన్ చేసేసి ఎండబెట్టిన పౌడర్ అండి అది. సో హ్యాండీగా ఉంటుందని పెట్టుకున్నాను. ఆవపిండి, తర్వాత మెంతులు, జీలకర్ర పొడి, అండ్ ఇది ఓన్లీ మెంతులు. అంటే ఇవన్నీ పులుసులకి వాటికి మేము బాగా వాడతాము. సో ఐ రిక్వైర్ ఇట్ అనమాట. అండ్ కమింగ్ టు ద డౌన్ పోర్షన్ అండి, ఇది ఎగ్స్ మీరు స్టోర్ చేసుకోవచ్చు లేదా నిమ్మకాయలు, యా చాయిస్. ఇంకా ఇక్కడ చూడండి జింజర్ ఉంటుంది కదా, తురిమేసి నేను ఎండబెట్టేస్తాను, కొంచెం డ్రై వాడతాను. అండ్ ఇలా పచ్చిది మామూలుగా కూడా పెట్టుకుంటాను ఫ్రెష్గా ఉండడానికి. గార్లిక్ కొన్ని ఎప్పుడు రెడీ పెట్టుకుంటాను. అలాగే గ్రీన్ అండ్ మీఠా చట్నీ ఉంటుంది కదా, ఇవన్నీ హ్యాండీ అండి, ఉంటే బాగుంటుంది. హనీ బాటిల్లో నేనే నాకు తగ్గట్టుగా కొన్ని డ్రై ఫ్రూట్స్ వేసేసుకొని పెట్టుకున్నాను. ఇది నేను చాలా వాడతాను, వేయించిన జీలకర్ర పొడండి, చూస్తున్నారు కదా. అండ్ ఈ బాక్స్ ఏంటనుకుంటున్నారా, డిఐవై బాక్స్ అనుకోండి మీరు. మన ఫోన్కి డబ్బాలు వస్తాయి కదా మామూలుగా పొడుగ్గా, సో ఐఫోన్, OnePlus ఇలా ఏ డబ్బా అన్నా సరే సో ఇలా మీరు వాడుకోవచ్చు. ఎసెన్స్, తర్వాత సినమన్ పౌడర్, కుంకుమ పువ్వు, అలాగే కర్పూరం వాడతాము లడ్డూలలో, హల్వాలలో. అండ్ మధ్య మధ్యలో చీట్ మీల్కి ఇలా కొన్ని డైరీ మిల్క్స్ పెట్టుకున్నాను. మై సన్ ఆల్సో హ్యావ్ సమ్ టైమ్. సో అలా అండి. అండ్ కమింగ్ టు దిస్ పోర్షన్, అల్లం వెల్లుల్లి పేస్ట్ అంటాం కదా అది. ఇది నేను చూపించాను రబ్రీ మిక్స్ అని చెప్పి, ఇన్స్టెంట్గా చేసుకోవచ్చు. కరేపాకు, ఇది మసాలా కారం. అండ్ నిమ్మకాయలు ఇలా మీరు వాటర్లో పెట్టుకుంటే మినిమం 15 days ఏం కాకుండా ఉంటుంది. ఎవ్రీ 3 daysకి ప్లీజ్ చేంజ్ ద వాటర్, చాలా ఫ్రెష్గా ఉంటుందండి. అండ్ అలాగే పులిహోర మిక్స్ పెట్టుకుంటాం ఎప్పుడూ కూడా. ఇంకా పచ్చళ్ళు అందరికీ తెలిసిందే. ఈ ఫాయిల్ ఏంటంటే మిల్క్ మేడ్ వాడిన తర్వాత మీరు ఫాయిల్ కానీ లేదా క్లింగ్ ఫాయిల్ పెట్టేస్తే మీకు గట్టిపడదు. ఇది చిల్లర్ జోన్ అంటాం కదా, ఇది దర్బా, అందరికీ తెలుసా ఇది. మనం ఇప్పుడు ఎక్లిప్స్ అప్పుడు పెట్టుకుంటాం కదండి అన్నిట్లో వేయడానికి, అదండి. అండ్ యాజ్ ఐ మెన్షన్డ్, నేను మ్యాక్సిమం కూడా అట్టపెట్టెల నుంచి తీసి ఐ స్టోర్ ఇట్ హియర్. ఇది బటర్ అండి, చూడండి ఎక్స్పైరీ డేట్స్ నేను ఆ స్టిక్కర్ అలా పెట్టేసుకుంటాను. సో ఈజీ టు చెక్ ఇన్ బిట్వీన్ అనమాట. ఇది గార్లిక్ బటర్ అంటాం కదా, ఇట్లా నేను క్యూబ్స్ కట్ చేస్తే ఇట్ ఈస్ ఈజీ ఫర్ ద చిల్డ్రన్ ఆల్సో టు జస్ట్ పిక్ అండ్ పుట్ ఇట్ ఆన్ తవా. అండ్ క్వాంటిటీ ఆల్సో మనం హ్యాండీగా ఉంటుంది అంతే పెడితే. సేమ్ చీజ్ షీట్ కూడా అలాగే. అండ్ దట్ ఈస్ ద ఎక్స్పైరీ డేట్ విచ్ ఐ వాస్ టెల్లింగ్. సో ఐ మేక్ ష్యూర్ ఆల్వేస్ ఐ కీప్ లిటిల్ కర్డ్ ఎక్స్ట్రా ఎనీ టైమ్, అది హ్యాండీగా ఉంటుంది అని. అండ్ పన్నీర్ వాటర్లో వేసి పెడతాను. ఎవ్రీ ఆల్టర్నేట్ డే ఆర్ 3 days యూ కెన్ చేంజ్. అండ్ విప్డ్ క్రీమ్ పెట్టుకున్నానండి కేక్ తయారు చేద్దామని. సో ఇది నేను ఫ్రెష్ జోన్ కింద పెడతాను. ఇవి పెరుగు, పాలు యాజ్ యూజువల్ రెగ్యులర్ వాడే స్టీల్వి గిన్నెలు. అండ్ ఇదేమో మలాయి అంటాం కదా మనం మీగడ తీసింది అది. ఇందులోనేమో దోసపిండి అది పెట్టేసుకుంటానండి. ఇది టప్పర్వేర్ది, లేదు అనుకుంటే మీరు ఇలా స్టీల్ దాంట్లో కూడా ఇడ్లీ పిండి, ఇవి స్ప్రౌట్స్ అండి. మ్యాక్సిమం మా ఫ్రిడ్జ్లో ఈ 3 ఎప్పుడూ ఉంటాయి. అండ్ కొన్ని ఫ్రూట్స్ వాట్ ఎవర్ పాసిబుల్. అండ్ ఇక్కడ మెయిన్ మనం పూజకి వాటికి కొన్ని పూలు, ఇప్పుడు కరోనా టైంలో ఇంట్లో వచ్చే బాల్కనీలోవే సరిపోతుంది మనకి. నైట్ సాలడ్కి నేను ఇలా రెడీ చేసి పెట్టుకున్నాను. ఆనియన్స్ తరిగి పెట్టానండి, ఐ జస్ట్ రిమూవ్ ద పైన పీల్ తీసేసి పెడతాను.
అలాగే డోంట్ జడ్జ్ ఎనీ వన్ విత్ ఈ ప్లాస్టిక్ ఆ ప్లాస్టిక్. ఇప్పుడు మనకు అవేర్నెస్ ఎక్కువైపోయింది కాబట్టి వీఆర్ ట్రయింగ్ టు షిఫ్ట్ మోడ్లో ఉన్నాం కదా. సో లెట్స్ ఎంకరేజ్ పాసిబుల్ ఇన్ ఆల్ విచ్ వేస్ అండి. ఇది బెస్ట్ పార్ట్ ఇస్ ద మునగాకు. డిడ్ యూ హియర్ ద క్రంచీనెస్? నేను ఇది ఎండలో పెట్టేసి ఇలా పెడతాను, దోశలు ఇడ్లీలు అన్నిట్లో వేసేస్తానండి. ఇది ఆమ్లా జామ్ చేశాను నేను, సో అది యూస్ చేస్తాను. చెక్ దిస్ బాక్స్, ఇట్ ఈస్ హ్యాండీ అండి, నాకు చాలా బాగా యూస్ఫుల్ అవుతుంది. కొత్తిమీర, కరేపాకు లేదంటే ఎనీ వెజిటబుల్ వర్టికల్ స్పేస్లో చాలా మంచి కెపాసిటీ అండి పడుతుంది మీకు. 3 to 4 వెజెస్ అలా మీరు స్టోర్ చేసుకోవచ్చు. అండ్ కమింగ్ టు దిస్ పార్ట్, ఇక్కడ నేను 2-3 బుట్టలు డివైడ్ చేశానండి. వెన్ మై సన్ మేక్ శాండ్విచ్, ఇందులో మీకు మేయోనీస్ సాస్, షేజ్విన్ సాస్ ఏది కావాలంటే అది ఉంటుందన్నమాట. అండ్ దీస్ ఆర్ హోల్ గరం మసాలాస్ ఉంటాయి కదా, ఆ సేజ్వన్ బాటిల్స్, వాటికి ఐ జస్ట్ పెయింటెడ్ ద లిడ్స్ అనమాట. సో దట్ ఇట్స్ ఈజీ, మనం వేస్ట్ ఎందుకు చేయడం అని. ఇదేమో నార్మల్ మసాలా పౌడర్స్ అనమాట. సో హోల్ మసాలా ఒకటి, ఇవేమో అన్ని మసాలాస్. అండ్ వెనకున్న ఇవి ఏంటి అంటే దీస్ ఆర్ ఆల్ మోస్ట్లీ ద సీజనింగ్స్ అండి, పాస్తా, పిజ్జా ఆర్ సాలెడ్ ఏదన్నా కూడా ఉన్నవి. సో ఈ సెక్షన్ మొత్తం నేను ఇలా అరేంజ్ చేసుకున్నాను అనమాట. అండ్ కమింగ్ టు దిస్ పార్ట్, అన్ని లెఫ్ట్ ఓవర్స్ ఉంటాయి కదా, అవి తర్వాత తలకి నేను హైబిస్కస్ ఆకుని ఎండబెట్టి పౌడర్ పెట్టుకుంటాను. వెన్ ఎవర్ యూ వాంట్ యూ కెన్ మిక్స్ ఇట్. ఇవన్నీ ఎక్స్ట్రా ఉన్నవి. ఇక్కడ చూడండి, ఆర్గనైజర్ లాగా నేను ఈ బ్రెడ్ది సిలికాన్ది ఉంటుంది కదండి మోల్డ్, అది వాడాను బికాజ్ ఐఎమ్ నాట్ యూజింగ్ ఎనీ మోర్. ఇప్పుడు చూడండి, ఈ టంబ్లర్స్ అన్నీ మనం వాడట్లేదు కదా, కరోనా అని పిల్లలు హస్బెండ్ అందరు ఇంట్లో ఉంటున్నారు. సో అందులో నేను డ్రమ్ స్టిక్, స్ప్రింగ్ ఆనియన్ బట్స్, పొడుగ్గా ఉండే వెజ్జెస్ అన్నీ కటింగ్స్ చేసి పెడతాను. ఇది రైస్ కుక్కర్ స్టీమర్ ఉంటుంది కదా, సో ఐ జస్ట్ కీప్ టొమాటోస్ ఇన్ దట్ బికాజ్ ఐ డోంట్ యూజ్ ఎనీథింగ్ టు స్టీమ్ ఇన్ దట్. ఇలా గ్లాస్ జార్స్ నా దగ్గర ఉన్న అవైలబిలిటీని బట్టి నేను ఇలా స్టోర్ చేసుకున్నాను. అండ్ పాలక్ కానీ ఏదైనా ఇమ్మీడియట్ వాడతాం కాబట్టి న్యూస్ పేపర్లో ఇలా టిండ్లా అంటాం, దొండకాయ అన్నీ అనమాట. ఇంక ఇది వైట్ పంకిన్ అయితే కంపల్సరీ ఉంటుంది. క్యారెట్స్ ఒకటండి, పీల్ అండ్ జస్ట్ కట్ ఇట్ ఆఫ్ లైక్ దిస్ అండ్ కీప్ ఇట్. ఆ ఎడ్జెస్ కట్ చేసి మీరు పీల్ చేసి పెడితే ఇట్ స్టేస్ ఫర్ వెరీ లాంగ్ డేస్ అనమాట. సో ఇలా ప్లాన్ చేసుకుంటే కటింగ్స్ కావచ్చు, చాపింగ్ కావచ్చు, పేస్ట్లు కావచ్చు, పొళ్ళు కావచ్చు, హ్యాండీగా టైం మేనేజ్మెంట్ కలిసి వస్తుంది. సో దిస్ ఇస్ ద అవుట్లుక్ అండి. అంత ఫ్యాన్సీగా లేకపోయినా ఐ మేనేజ్ ఇట్ వెల్ అనిపించింది. సో కొన్ని టిప్స్ యూస్ఫుల్ అయినా ఇట్ విల్ బీ వెరీ నైస్. ప్లీజ్ డూ కమెంట్. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ ప్లీజ్ సబ్స్క్రైబ్.